এটা তো দাদার গলা। কত কষ্ট সুরে ডাকি লাগছে। নিশ্চয় উহাক মেলাগুলা অসুর মিলে আক্রমণ করছে। তুই শুনি লাগছিস? হ্যাঁ বৌদি। তো দাঁড়ে কেন আছিস? যা, তোর দাদাক বাঁচা। কারণ মুই জানং, মোর দাদা কোনো বিপদত পড়বারই না পায়। তুই তো জানিসই বৌদি, তিন লোকত এমন কায়ও নাই যে মোর দাদার ক্ষতি করবে। তুই চিন্তা না করিস বৌদি, এটা কায়ো চক্রান্ত করি আছে। যার স্বামী বিপদত পড়ে চিল্লি চিল্লি ডাকির লাগছে, তাক তুই শান্ত হবার কবার লাগছিস লক্ষ্মণ। ও, এলা বুঝলাম মুই। তুই রাক্ষসের হাতত মরার ভয়ত যাবার লাগছিস না। দে, ঠিক আছে, যদি তুই যাবার না পাইস, দে, তোর বান আর তীর মোক দে, মুই যাম মোর স্বামীক বাঁচাবার। দে লক্ষ্মণ। নহয় বৌদি, বৌদি, তুই মোক বাধ্য করিস না, নাহলে আজকে নিশ্চয় কোনো অঘটন ঘটি যাবে। আর তুই যদি না যাস লক্ষ্মণ, তাহলে আজি নিশ্চয় কোনো অঘটন ঘটি যাবে। মুই তোক মোর আর তোর দাদার কসম দিলং লক্ষ্মণ, যা, তোর দাদাক বাঁচা। যথা আজ্ঞা মাতা। এই প্রথমবার লক্ষ্মণ তার নিজের দাদার কথা অমান্য করিল। কিন্তু মোর একটা শর্ত আছে। যতক্ষণ মুই দাদাক নিয়ে না আসিম বৌদি, তুই এই লক্ষ্মণ রেখা পার করবু না। ঠিক আছে বৌদি, তুই যাং তাহলে, আজ্ঞা দে। ভিক্ষাং দেহি। ভিক্ষাং দেহি। ভিক্ষাং দেহি। ভিক্ষাং দেহি। ভিক্ষাং দেহি। ভিক্ষাং দেহি। প্রণাম ঋষিমুনি। কল্যাণ হোক। দেবী, মুই বহুত দূর থেকে আসছং। মুই তোমার কুটিয়াটা দেখি এই আশাত আসছং যে মোক কিবা খাদ্য প্রাপ্ত হোক। অবশ্যই গুরুবর, তোমা এটাই অপেক্ষা করো, মুই তোমার জন্য যথাসম্ভব ভোজন আনি লাগছং। দেবী, মুই বহুত দূর থেকে যাত্রা করি আসছং, আর মুই বহুত ক্লান্ত, মোক বিশ্রামেরও প্রয়োজন। মোক ক্ষমা করো গুরুদেব, এই সময়ত মোর স্বামী কিংবা দেওর এই কুটিয়াত নাই, তার জন্য মুই তোমাক মোর এই কুটিয়াত আশ্রয় দিবার পাম না। কিন্তু দয়া করি তোমা অটে অপেক্ষা করো গুরুদেব, মুই তোমার জন্য ভোজন আনির লাগছং। যতক্ষণ মুই দাদাক নিয়ে না আসিম বৌদি, তুই এই লক্ষ্মণ রেখা পার করবু না। মুনিরাজ, মুই তোমার জন্য ভোজন আনছং। নিয়ে আইসে দেবী। বেয়া না পান, কিন্তু কৃপা করি তোমারে আসা লাগবে গুরুদেব। এলা তো মুই এটে বসি পড়ছং, আর মুই বহুত ক্লান্ত। আর বারবার উঠাও যায় না এই বয়সত। যা আনছিস, তুই এটা নিয়ে আসিস। মুই এই রেখার বাইরে যাবার পাম না গুরুদেব। আসলে মোর দেওর এটে একটা অদৃশ্য রেখা টানি দিয়া গেছে, আর কইছে যতক্ষণ মুই ঘুরি না আসং, ততক্ষণ তুই এই রেখার বাইরত যাবি। মূর্খ নারী, মুই যখন থাকি তোর কুটিয়াত আসছং, তুই মোক অপমানের উপরে অপমান করি লাগছিস। যা, মুই তোর কুটিয়াত থাকি ভিক্ষা নিবার নং। কিন্তু শুনি রাখ, মুই হইলং ত্রিকালদর্শী। মুই দেখির লাগছং যে তোর স্বামী একটা সোনার হরিণের পিছনে দৌড়ির লাগছে। ওই হরিণখান তোর স্বামীক একবার আঘাত করছে ওর শিং দিয়া, কিন্তু তোর স্বামী ওর পিছন ছাড়ে নাই, ওর পিছন দৌড়িয়ে লাগছে। মুই অভিশাপ দিলাম যে তোর স্বামী যাতে ওই আঘাতেই একবারে মোর স্বামীকে কোনো অভিশাপ দিবেন না, গুরুদেব। কাই তোমা? ওবারে বান্না। কাই তোমা? মুই লঙ্কাপতি রাবণ। যাক দেখিয়া দেব দানব কিন্নর সব থরথরে কাঁপে। যার আজ্ঞা দিয়া সূর্য চন্দ্র এক লগত চলে, যার আজ্ঞা ছাড়া গাছের পাতা নিচত পড়ে না, মুই সেই রাবণ। আজি তক নিয়া যাম মোর লঙ্কাত, আর তুই অনে মোর রানী হয়ে থাকবু। যা! জয় শ্রীরাম বন্ধুগণ, ভিডিওটা ভাল লাগলে অবশ্যই একটা লাইক দিয়ে বন্ধু বান্ধবের লগত শেয়ার করে দাও। আর চ্যানেলটা যদি এলা সাবস্ক্রাইব করে নেন, চ্যানেলটা সাবস্ক্রাইব করে পাশে থাকা bell icon press করে দাও, এমনি লেটেস্ট ভিডিও পাওয়ার জন্য। আর কমেন্ট বক্সে যদি এলা তোমার জয় শ্রীরাম লেখে না, জয় শ্রীরাম লিখে দাও। জয় শ্রীরাম।